วัสดีครับผม อีสานเถื่อน มื้อนี้จะมาซื้อปลาครับ ไอ้พรานพด เพิ่นได้ปลาขาวใหญ่มื้อนี้ บุกถึงที่เลยนะครับพี่น้องนี่ เพิ่นว่าขายโลละ 100 แต่ว่าจะมาซื้อเพิ่นจัก 400 เพิ่นว่า 400 มันโมลดราคา เพิ่นจะต่อให้วะ นี่ครับ เดี๋ยวเอาเบิ่งได้บัดเนี่ย เอาใส่ปลา นี่เลยปลา เอาคือว่า 4 โล ใส่แพร่ให้มึงนะ ฮะ แพร่ให้มึงนะ แค่นั้นเลยเหรอ เอาคือ บ่ หมายถึงว่าเอาโซ่มันโต ยกให้มึง เออ ก็เอาลงไข่รถดิ บ่ เอาโซ่นี่ก่อนนี่ โซ่ให้จังหวะนี่ อะไรวะครับ โอ้ ใส่ยกขึ้นเดี๋ยวนี้นะ ยกสูงๆ นะ ว้ายเนาะ 4 โล มันต้องมีเส้นเมาเส้นหยังวะตัวนี้ มีอยู่แล้ว เส้นเมาขวดหน่อยนึงก็เมาคนเดียว มองไหน มองไหน โคตรบอกนะ หยังสิมีเส้นเมา เนี่ย ใส่ไม่เส้นเมาครับ ปลาขาวก็สิเมา ฮะ เอ้ย บ่มีหรอก ปลาขาวตัวนึงกับ 40 มันบ่แม่นปลาโพงเด้ที่สิเมา บ่ โอ้ย อ๋อ 40 ขวดใหญ่ก็เมาคนเดียว นี่เสียงแล่นอ้อมเสากับเมาคือกัน เหรอ เออ แล่นอ้อมเสา วิ่งตัวนั้นมันเมาเลย นานาวิ่งแต่ก็เมาได้บัดนี้ ใช่ ใช่ ผมได้ แถมหยังวะ แถมไปหยังเนี่ย นี่แถมน้ำแข็งอีกสองขวดเลยนี่ เปิดปุ๊บ เออ ตัวนี้คือโปรโมชั่นลดอะไรนี่ เดี๋ยว ปลาขาวเมามันเป็นน้ำข้นดอก 400 แต่ว่าปลาโพงก็ว่าเป็นจังหนึ่ง ผมเนี่ยเมา เพิ่นว่าแล่นอ้อมเสา 40 บาทเพิ่นแล้ว บอกก็อาจารย์สร้าง ไหนเนี่ย อ้อยคนละสอง